บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซี ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับลาวทีวีพี่น้องเนาะ งวดวันที่ 31 เนาะพี่น้อง ลาวทีวีงวดที่ 31 เนาะ ให้เด่น 2 กับ 4 พี่น้อง บัดนี้มาเบิ่งผลมันออกนำกันพี่น้อง ข้างบนเนาะ ข้างบนออก 953 ข้างล่างออก 13 พี่น้อง มีบ่พี่น้อง บ่มีเนาะ 52 ออก 53 หรือว่า 593 บ่เนาะ บ่าวภูมิก็จำผิดเนาะพี่น้องเนาะ นี่ก็ถือว่าหลุดเนาะพี่น้อง บ่มาเด้อพี่น้องเด้อ สำหรับแนวทางเนาะ มื้อนี้ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ มันออก 593 พี่น้อง นี่ก็ถือว่าหลุดเนาะพี่น้องเนาะ ก็ไปกันต่อเนาะ งวด 1 เมษายนเด้อพี่น้องเด้อ บัดนี้ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุด สำหรับ 1 เมษายนเนาะ บ่าวภูมิสิขอใช้สูตรใหม่ลองเบิ่งเนาะพี่น้อง 1 เมษายน 68 หวยลาวทีวีเด้อพี่น้องเด้อ สูตรนี้เนาะ ก็สามงวดหลุดไปหนึ่งงวดเนาะพี่น้องเนาะ ถ้าสูตรนี้เนาะ สูตรสามตัวเด่น เด่นสามตัวมาตัวหนึ่งนะพี่น้องนี่ มาเบิ่งนำกันเนาะ ว่างวดวันที่ 1 เมษายนนี่ เฮาสิปังกันบ่เนาะพี่น้องเนาะ เด่นสามตัวมาตัว สำหรับตัวเด่นมื้ออื่นเด้อพี่น้องเด้อ นี่ 5 6 อะไรครับ ขอบคุณครับ ลาบหมู กำลังอัดคลิปอยู่ พูดก่อนตัว มา ได้ตัวเด่นเลยพี่น้อง เด่นก็คือ 5 6 7 เนาะพี่น้องเนาะ สำหรับลาวทีวีเฮา ให้เด่น 6 กับ 7 เด้อพี่น้องเด้อ 5 คือตัวรองเนาะ ก็มาจับคู่นำกันเลยพี่น้อง บาด จับคู่ก็ง่ายๆ เนาะพี่น้อง 50 58 59 60 68 69 70 78 79 นี่เด้อพี่น้อง สำหรับเด่นเนาะ ให้เด่น 6 กับ 7 เด้อพี่น้องเด้อ บางเทื่อที่บ่าวภูมิเจาะให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ ชุดสามตัวมิดเดียวเนาะพี่น้อง 246 นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวทีวีงวดวันที่ 1 เมษายนเนาะพี่น้องเนาะ ไผมักก็แคปหน้าจอเด้อพี่น้องเด้อ ตัวเลขมีเข้ามีหลุดเนาะ 9 กับ 6 ตัวเดียวกันเนาะพี่น้องเนาะ ระวัง 56 เด้อพี่น้อง ระวัง 6 นี่เนาะ ระวังเอาไปจับเล่นได้เด้อพี่น้อง 56 57 เนาะ ย่านเด่นมันมาคู่กันเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ สบายดีครับ